ఓకే ఫ్రెండ్స్, వీడియో కంటిన్యూ చేద్దామా ఇంకా? ఓకే ఫ్రెండ్స్, మిరపకాయ బజ్జీలు అన్ని కంప్లీట్ అయిపోయినాయి. హలో, హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ismart shailu vlogs. అందరూ బాగున్నారు ఫ్రెండ్స్? మొత్తం చాలా బాగున్నాము. అయితే ఈ రోజు స్పెషల్ ఏంటంటే మిరపకాయ బజ్జీలు చేసుకుంటున్నాం. ఈ రోజు నిన్న 3 రోజులు, ఈ రోజుకి 4 రోజులు అవుతుంది. 3-4 రోజులు అవుతుంది. కొంచెం వీడియోలు పెట్టక అంటే కొంచెం ఫోన్ టచ్ మొత్తం పోయిందండి. టచ్ మొత్తం పోయింది, పనికి రాకుండా అయితే కొంచెం అమౌంట్ సరి చేసుకుని ఆయనకు నిన్న ఇస్తే రిపేర్ గా ఆయన ఇవాళ ఇచ్చిండు. ఇంకా అందుకని ఇవాళ వీడియో తీస్తున్నాము. ఇవాళ డ్యూటీకి వెళ్తే అక్కడ వర్షం పడడం వల్ల వర్క్ నడవలేదు. మళ్ళీ మధ్యలోనే వచ్చేసిన. ఇంక వచ్చేటప్పుడు అట్లే ఫోన్ తీసుకొని వచ్చి ఇంక ఇప్పుడు చూడండి మిరపకాయ బజ్జీలకు అని చెప్పేసి అంత సెటప్ అంతా రెడీ చేసినాం. ఇంకా శైలి ఇప్పుడు మిరపకాయ బజ్జీలకు అన్నిటికీ రెడీ చేసేస్తుంది. బయట ఫుల్ వర్షం పడుతుంది. వర్షం కూడా ఒక 2-3 డేస్ నుంచి ఫుల్ గా పడుతూనే ఉంది, తగ్గడం లేదు అసలుకి. వర్షం పడుతుంది. ఇంకా లోపల వస్తుంది. ఇప్పుడు ఏ వీడియో అయితే మంచిగా ఉంటుందని చెప్పేసి మిరపకాయ బజ్జీలు అని చెప్పేసి మిరపకాయ బజ్జీలు చేస్తున్నారు. ఇంకా ఓకే ఫ్రెండ్స్, ఇప్పుడైతే మిరపకాయ బజ్జీలు చేసుకుంటున్నాము. ఇప్పుడైతే బయట వర్షము, ఇంట్లో వేడివేడిగా బజ్జీలు మస్తు అనిపిస్తుంది చేస్తుంటే కూడా నాకైతే. ఓకే ఫ్రెండ్స్, వీడియో కంటిన్యూ చేద్దామా ఇంకా? ఓకే ఫ్రెండ్స్, మిరపకాయ బజ్జీలకైతే నేనైతే ఇవి మాత్రమే వాడుతున్నా అనమాట. ఏంటంటే శనగపిండి, కారము, ఉప్పు, అల్లం వెల్లుల్లి అనమాట. మిక్సీ పెట్టుకున్న అల్లం వెల్లుల్లి, తర్వాత వంట సోడా అమ్ములో కొంచెం తేమేమేను దానిలో కొంచెం వేసేస్తాను అంతే. తర్వాత బాబా ఉల్లిగడ్డ బజ్జీ చేయమన్నాడు, అందుకోసమే ఉల్లిగడ్డ తీసుకున్నా, ఒక ఉల్లిగడ్డ. తర్వాత మిరపకాయ బజ్జీలు అంటే మిరపకాయ బజ్జీలకి మిరపకాయలు. ఇవి ఇట్నే వేసుకోకుండా నేను వేరే విధంగా అంటే మధ్యలోకి వచ్చి కొంచెం ఉప్పు వేసి చేస్తే టేస్ట్ బాగుంటాయి. అందుకోసమే అట్లా ఈ షాకు ఉప్పు మీద పెట్టుకున్నారు, ఒకసారి వేస్తుందని. ఇప్పుడైతే వేసేస్తా, అక్కడికైతే వేసేస్తా ఇప్పుడు. కానీ స్టార్ట్. ఇలా ఇంటికాడ ఉండడము, వర్షం రావడము అన్ని సరిపోయినాయి. అందుకనే బజ్జీలు చేసుకుంటున్నాం. మళ్ళీ ఎప్పుడైతుందో ఇక చూద్దాం. ఫస్ట్ అది వేసుకున్నా సరిపోయినంత. శైలు చేత్తోనే కలిపితే మంచిగా సరిగా కలవదని చెప్పేసి ఇదిగోండి ఈ ఆయుధం వాడుతుంది. ఇప్పటిదాకా కలిపిన చూసారు ఎట్లా కలుపు అదిగా చూడండి. ఇంకొంచెం లైట్ గా వాటర్ ఇంకా మొత్తం మొత్తం కలిసిపోతుంది. కొంచెం పతలాగా అయితే దీంతో ఇంకా స్మూత్ గా కలపడానికి వస్తుంది. ఇంకా శైలు చేతిలో ఫస్ట్ చేతిలో ట్రై చేద్దాం అనుకున్నది, కానీ చేతుల కన్నా దీంతో ఇంకా స్మూత్ గా ఈజీగా అయిపోయింది అనమాట. పిండి గడ్డ లేకుండా నీట్ గా అయిపోయింది చూడ్డానికి కూడా. కానీ పక్కన పెట్టేసి ఇంకా మిగతా రెడీ చేసుకో. ఇంకా కలిపిన పిండి పక్కన పెట్టేసింది. ఇప్పుడు మిరపకాయలు రెడీ చేసుకుంటుంది. ఇంకా ఓకే ఫ్రెండ్స్, మిరపకాయలు ఈ రకంగా మధ్యలో కోసేసింది శైలు. ఇదిగోండి ఆల్మోస్ట్ ఒక 20 మిరపకాయల దాకా కోసేసింది శైలు. మిరపకాయల బజ్జీలు చేస్తున్నావా? మిరపకాయల బజ్జీలు చేసి మిరపకాయలు తినాలి, బజ్జీలు పక్కన పెట్టాలి. సూపర్ ఉంటది కదా అప్పుడు. మంట ఇవి ముందే ఇవి నాటు మిరపకాయలు. ఇవి బజ్జీల మిరపకాయలు అయితే కొంచెం లావు ఉంటే అంత కారం ఉండదు. అది ఈ మంట అవుతుంది పై మొత్తం. ఏం చేస్తున్నావు శైలు? ఇది చూడండి, శైలు కొత్త రకంగా ట్రై చేస్తుంది.
ఉప్పు కారం పక్కన కలుపుకొని మళ్ళా మిరపకాయలలో పెట్టాలని చూస్తుంది. శైలు ఫస్ట్ ఓన్లీ ఉప్పు పెడదాం బాగా అన్నది. నేను ఉప్పు కారం పెట్టి శైలు సూపర్ ఉంటదని చెప్పిన ఉప్పు కారం పెడుతుంది. తిన్న తర్వాత ఎట్లా ఉంటుందో పరిస్థితి చెక్ చేసుకోవాలి ఒక గంట తర్వాత. చెయ్యి చెయ్యి చెయ్యి. మిరపకాయల మధ్యలో పెడుతున్నావా కారం ఉప్పు? ఫ్రెండ్స్ కొత్తగా ట్రై చేస్తుంది శైలు. చిన్న చిన్న చేసుకోదా ఏం కాదు పెట్టేసి ఇంక అంతే పెట్టేసి. అంటే మామూలుగా అయితే కొందరు మసాలాలు పెడతారు కదా, ప్రస్తుతం మసాలాలు అందుబాటులో లేవు, అందుకనే చెప్పేసి ఘాటుగా ఈ రకంగా ట్రై చేస్తుంది అనమాట శైలు. కొంచెం తక్కువ ఎక్కువ పెట్టావు కదా మళ్ళీ తర్వాత లేనిపోని ఇబ్బందులు వచ్చాయన. ముందే వర్షం పడుతుంది బయట. ఓకే ఫ్రెండ్స్, కొన్ని ఉల్లిపాయ బజ్జీలు కూడా వేద్దామని చెప్పేసి ఇదిగోండి ఉల్లిగడ్డల్ని ఈ రకంగా ఫస్ట్ ముక్కలు చేసుకొని వాటికి కారం పెడుతుంది. ఇక్కడక్కడ ట్రై చేద్దాం కొత్తగా అని చెప్పేసి. కానీ ఈ ప్రయత్నాలు ఎందాకనో అర్థం అవడం లేదు. నిర్లక్ష్యానికి తప్పదు భారీ మూల్యం. భారీ మూల్యం అవుతావు లేకపోతే సూపర్ టేస్ట్ అవుతావు. అంటే ఏం కాదు టేస్టే అవుతాయి, కానీ ఎప్పుడు తినలేదు కదా అందుకని అంతే. కాదు తింటుంటే ఇంకా నీళ్ళు ఉడతాయి కానీ. ఓకే ఫ్రెండ్స్, మిరపకాయ బజ్జీలో రెడీ చేసేస్తుంది శైలింగ్. ఇప్పుడు చూద్దాం ఫాస్ట్ గా అంతా టకాటకా చూపించేస్తా. శైలు స్లో చేసినా కూడా నేనైతే స్పీడ్ గా చూపిస్తా మీకు. చూడండి చాలే ఎక్కువ వేయకు, మళ్ళా కాలనాయలు తినొద్దు అంటారు. మళ్ళా తక్కువైతే ఏం కదా కానీ మళ్ళీ ఎక్కువైతే ఇబ్బంది. తక్కువైతే మళ్ళీ పోసుకుందాం కానీ మధ్యలో. బజ్జీల పిండి, మిరపకాయలు, ఉల్లిగడ్డలు అది ఉండడం వల్ల ఈజీ అయింది శైలుకు. లేకపోతే చేతి మొత్తం అంటుతుండే అది కొంచెం అక్కడక్కడ కొంచెం పిండి అంత కలవకుంటుండే. దాంతో నీట్గా ఉంది. నీళ్ళ చుక్కలు పడ్డట్టున్నాయి, టపటప అంటున్నాయి. ఇది చూడండి ఆయిల్ వేడి అవుతుంది, లైట్ గా అక్కడక్కడ వాటర్ చుక్కలు ఏమున్నట్టున్నాయి, టపటప అంటుంది. నూనె అయితే ఫుల్ గా వేడైపోయింది. శైలు ఫస్ట్ బజ్జీ చేస్తుంది. మెల్లగా శైలు చేయి పెట్టేటప్పుడు చేయి తల్లింది అనుకోండి, చేయి కూడా బజ్జీలాగా అయిపోతుంది. పిండి అంటుంది నిండగా. కొంత తక్కువనే చిన్న పని కాబట్టి. సల్ల కాగి నూనెలా కాలిపోతున్నాయి. తిరగవు, చిన్న బండి కదా, నువ్వు పెద్ద చేసినావు. అది తీసుకో చిన్నది, ఇంకోటి జలిగంట ఉంది అది తీసుకో. ఇది కొంచెం ఇదాని తిప్పు, లైట్ గా మన్నట్టు కింద మంట ఎక్కువ. ఫస్ట్ వాయి కొంచెం ఇట్లా డిఫరెంట్ వచ్చేస్తుంది, సెకండ్ వాయి మాత్రం సూపర్ వస్తుంది. అయినా కూడా సూపర్ ఉన్నాయి శైలు చూడ్డానికి. ఓకే ఫ్రెండ్స్, మిరపకాయ బజ్జీలు అన్ని కంప్లీట్ అయిపోయినాయి. అది చూడండి పానీపూరి కూడా పక్కన బజ్జీ అయితే ట్రై చేసినాము, చూద్దాము ఇప్పుడు ఎట్లయితే దాన్ని కూడా చేసి చూపిస్తా. ఇదిగోండి ఇప్పుడు ఉల్లిగడ్డ బజ్జీలు వేసేస్తుంది. ఉల్లిగడ్డ ఫస్ట్ కారం ఉప్పులో కలిపి పెట్టినాము, వాటిని చేసి ముంచేసేస్తుంది. ఉప్పు కారం కలిపినాం కదా, కలిపేసి తర్వాత మిగిలింది పకోడీ చేత. ఏంది శైలు ఇన్ని అయిపోయినాయింది, నువ్వు కొన్ని ఏమంటే మొత్తం ఇన్నిగానే వేసేసినావు. ఇవాళ మన అన్నం తిన్నావు, మొత్తం బజ్జీలే తింటావు ఇక. ఇవి ఉల్లిగడ్డ బజ్జీలు, మిరపకాయ బజ్జీలు. ఓకే ఫ్రెండ్స్, ఈ పానీపూరి శైలి ఇప్పుడు చూడ రెండు ఇందులో వేసేసింది. ఇవి చూడండి ఎట్లయితాయో.
కొంచెం ఆయిల్ తక్కువ అయిపోయినట్టు అయింది కదా, అందుకనే కొంచెం తొందర ఉబ్బలేదు, ఉబ్బిపోయినాయి మొత్తం. చూడండి ఇప్పుడు 2 కోడిగుడ్లలాగా అయిపోయినాయి. మెల్లిగా మెల్లిగా చూడండి, 2 ఇట్లా అయిపోయినాయి కదా. ఇప్పుడు చూడు, ఇంకా తీసేసేయాలి, ఇంకా పెట్టేసే బజ్జీలో పెట్టేసే అవి. ఓకే ఫ్రెండ్స్, ఇక ఇప్పుడు చూడండి, ఇంకా తీసుకొచ్చేయాలి. ఇదిగోండి ఎట్లయితే చూద్దాము. వేసే ఇంకా సర్లే వేసే ఇంకా. అవి మంచిగా రౌండ్ గా కోడిగుడ్డలాగా అయినాయి కదా, ఇది ఎట్లయితే చూద్దాం. తుస్సు అయింది ఇది, పిండి మీద పడ్డ తర్వాత పొంగుతలేదు ఇది. అవి అయితే చూడండి మంచిగా రౌండ్ గా బాల్స్ లాగా అయిపోయినాయి, ఇదేం పొంగడలేదు. చూడండి ఫ్రెండ్స్, పానీపూరి బజ్జీ అవుతాం అనుకురా, పానీపూరి బజ్జీ కదా తుస్సు అయింది, అది సక్సెస్ కాలేదు. మిగతా అన్ని సక్సెస్. రెడీ అయిపోయినాయి. బజ్జీలకు ఉల్లిగడ్డలు పోషిస్తుంది, స్టార్ట్ చేయాలి తినడం. ఇంకా మళ్ళీ పోసుకుందాంలే, పక్కన పెట్టేసి. కారం కూడా చిలుక. ఓకే ఓకే, పైన లైట్ గా చిలకరిద్దాం. తీసుకురా, ఇంకా అన్ని తీసుకురా. పెట్టేసేయి. అది ఎందుకు సొట్ట పట్టదు నిజంగా, కానీ ఇంకా లైట్ గా కారం చిలకరి. మొత్తం మీద కొన్ని అయితే అనుకున్నాము, చాలా అయిపోయినాయి. ఇంకా కొద్దిగా పిండి మిగిలింది, ఎక్కువ అయితే అని చెప్పేసి ఆపేసినాము. అయిపోయిందా, ఇంకా రెడీనా? ఓకే ఫ్రెండ్స్, మా శైలు డెకరేషన్ చేస్తుంది. ఇంకా అక్కడక్కడ పచ్చిమిరపకాయలు కూడా అయ్యి బాగుంటదా? అబ్బా బాగుంటదంట. చూడండి ఫ్రెండ్స్, ఇదిగోండి బజ్జీలు రెడీ అయిపోయినాయి. కానీ మిరపకాయ బజ్జీ తిను నువ్వు. టంటడా చేయటండి, నువ్వు తినేది ఒక చూపి అక్కడ. సూపరా, బయట చలి. నిజంగా శైలు, ఈ వర్షాకాలంలో మీ మిర్చీలకు ఉన్నంత డిమాండ్ దాదాపుగా ఈ పిండి వంటలు దేనికి ఉండదు అనుకుంటా. ఇంకా ఏమో వల్ల ఏమో గానీ, ఇంకా ఎక్కువ మంది అయితే ఇదైతే ఇంకా ఇవి చేసే హోటల్స్ కూడా మస్తు గిరాక్తన కలగలలు ఆడిపోతాయి సాయంత్రం సమయంలో. ఇంకా ఫుల్ ఉంటే అసలు వేసినట్టు అయిపోతుంటాయి పానీపూరి. ఇంకా అది ఎప్పుడు ఇంకా ఆల్ టైమ్ డిమాండ్, అది ఇది వర్షాకాలంలో దీని డిమాండ్ అన్నమాట. ఓకే ఫ్రెండ్స్, బజ్జీలు అయితే రెడీ చేసేసింది శైలు, తినేస్తాం ఇంకా. ఏమై చేయదు కారం పైన. ఓకే ఫ్రెండ్స్, సూపర్. శైలు బాగా చేసింది. సరిపోయిందా కారం ఉప్పు అంతా? కారం ఉప్పు కలిపినా కూడా అంటే అంత డిఫరెంట్ అంటే ప్లాన్ ఏం లేదు, కానీ టేస్ట్ మాత్రం బాగుంది. ఇంకా మళ్ళీ ఉప్పు కారం కలిపినది కూడా మళ్ళీ మీద తల్లింది. నిమ్మకాయ కూడా వండుకొని తింటారు కదా, నిమ్మకాయ అయితే కూడా కాకపోతే పక్కన ఉల్లిగడ్డలు పెట్టింది. ఉల్లిగడ్డ బజ్జీ తినాల్సింది నువ్వు. ఇదిగోండి ఓన్లీ ఉల్లిగడ్డ, ఇంతకుముందు చూసింది కదా ఉల్లిగడ్డను, ఉల్లిగడ్డను కోసేసింది అనమాట. బాగుంది శైలు. సూపర్ ఉంది మాత్రం, మంచిగా ఫ్రెండ్స్.
అయితే లైట్ గా కారం ఉప్పు కలిపి ఉల్లిగడ్డని కలిపేసినాము మస్తున్నాయి. ఓకే ఫ్రెండ్స్ మీరు కూడా ట్రై చేయండి, ఒకవేళ వేసుకున్నారేమో చూడండి ఒకసారి, అయితే మస్తు నచ్చింది. చూడండి